কইছিল হটা ইহাতে হেলা কে বলছো ননিলা हेलो বাবু হেলা বলছন আহা হে যদুবংশর কথা তাকর ফের পত্রামি হ্যাঁ হেলা বলছন হ্যাঁ কিচ্ছি নেই হেবার তালি ননি হলো জগত হরি কুঞ্জ বিহারী কথাতে কহ খুলি কেউ বণরে যাদব মলে মতে কহেব খুলা খুলি জগত হরি কুঞ্জ বিহারী কথাতে কহ খুলি কেউ বণরে যাদব মলে মতে কহেব খুলা খুলি আর ঘোর বিপদ হেলা মাধব মনে পাইল খেদ আর বীর সমনে দল কেন বনে গো কইথি সমাদ আর বীর সমনে দল কেন বনে মা কইথি সমাদ রই খিয়া সকাল হলে পাই গনা বুড়বুড়ি হলে হাতে বলছে না রই খিয়া না বুড়বুড়ি ননিলা হ্যালো যেতেবেলে তাকর যদুবংশ লোকে সমস্ত মরিগলে হ্যাঁ হ্যাঁ যাই করে কেন জঙ্গলে মরিছিলে হ্যাঁ জঙ্গল র না কহি দেবে কহি দেবে ননি হলো ଆଉ ଗାଁରେ ଜଣେ ମରିଗଲେ କେନ୍ତା ଲାଗ୍ସି ଗାଁଟା ସୁନସାନ ଲାଗି ଆସି সত কথা হলো ବାବୁ ଘରର ଛବଂଶ ସମସ୍ତେ ନିପାତ ହେଇକିରି ମରିଗଲେ ওই ବାବୁ କି କେନ୍ତା ଲାଗିଥିବା আই যে ବାବୁ ବେବି ଛଅ ଜଖା ପାଗଲ ହେଇକରି ତାପନେ କେନ୍ ଜଙ୍ଗଲ କେ ପଲେଇଥିଲେ হ্যাঁ ଯେ ସେ ଜଙ୍ଗଲର ନା କହିଦେବେ ଆଗକେ କାଣା ହେଇଛେ ଜାଣିଛ কানলে বহু আর কেউ বৃক্ষর মূলে গো বাবু তুমি কলশয়ন কেতে সময় যারা সবর মাছর কলা সন্ধান কেউ বৃক্ষর মূলে গো বাবু তুমি কলশয়ন এতে সময় যারা সবর দোষর কলা সন্ধান ননিলা হলো যেতেবেলে বাবু বিচ্ছ যক্ষা পাগল হেকরি জঙ্গল কে পলে গলে যাই করে কেন গছ তলা শুইছিলে গছর না কহিদেবে হ্যাঁ কেন দিগার কে মুড় করি করি শুইছিলে যে কহিদেবে কহি দেবে কেন দিগার পবন মারুଥିଲା যে কহিদেবে হ্যাঁ যেতেবেলে যারা সবর বাবুকে সর মারলা কেতে সময় হইଥିଲା আর সর মারিଥିଲା যে কহিদেবে হ্যাঁ। দেখ নেই হেলা কথা মানে দেখুছ আগে কানা হইছে জানিছ আর সেতি কি বেলা তোমারি করে চক্র থিলা কি নাই ও এঠু বলে পুরাণ মধ্যমা মতে বুঝাই আর সেতি কি বেলা তোমারি করে চক্র থিলা কি নাই ও এঠু বলে পুরাণ মধ্যমা মতে বুঝাই
শ্রীকৃষ্ণঙ্কর পাখে সদাবেলা চক্র থিসি কথা সমস্তে জানিছন হয় হয় ননি হলো যেতেবেলে যারা সবর সর মারলা হ্যাঁ বাবুর পাখে চক্র থিলা কি নাই থাই হ্যাঁ ননি হলো বাবুর পাখে চক্র থিলে সে শটটা নাই বাজি নাই পাইথিতা বাজি। চক্র কাহি যাইতিলা হ্যাঁ যে বাবুকে শটটা বাজি দেলা হলো যে কহি দেবে আর এটা কেন পুরাণ রে আছে যে কহি দেবে হ্যাঁ পত্রে আসত যে না গো বাবু হ্যাঁ হ্যাঁ ননি এটা কেন পুরাণে আছে যে বুঝাই করে কহি দেব আমি এটা ফেলে জানি ধুলে লাগলো বলতে রে বাবু ননিলা হলো বাবু পরে ত্রিনাথ কৃষ্ণ ওই তো সং কৃষ্ণ ভগবান হেলা নাই জানি ইনকে কাহি আসিছ মামু ঘরকে আইছু ননিলা হলো কেন তোমার মামু বলা চন্দ্রসেন আমার মামু তোমার মামু ইনা নাই না গবেষ্টরে অছন যা বলা ওই হে বাটা আলা বলকে মতে ভেটলে যাও ভঞ্জা তোমার মাউসি আর তোমার মাই একলা চল ঘরে তুই তো কষ্ট মুই তো গগস্তকে যাউছে তাকর সঙ্গে তুমি থিব যাও বলে যে আমি আইছু ননিলা হলো চতা কহলা সুরে মন নাই রহে তোর ধন জীবন টান করছু কেতে চতা কহলা সুরে মন নাই রহে তোর ধন জীবন টান করছু কেতে আসবা কাল ধরবা বাল পড়বু জমর হাতে হিচা কাপড়দারি চুরি মন ভিতরে আছে পুরি ঠিক রাখি থাসর जनताई छो हंता पलाबू है जाने रहे तोर वाल्मीकि मुनि सरला दास व्यासदेव मुनि पकाले फास चरमूल के भरी सुरी हैकरी भाटी बनाले मत कले त्यारी जनता मत त्यारी हला संसार जा कर महकी गला पहुंची पड़ले लुके के पीला पुतले सिसरे के पीला ढुके सनका जनका भूषंड बखी उद्धव अंकुर नारद देखी से मत के देथिले चाखी थारा देथिले चाखी जे निशा जुग जुग नहीं गला फाकी से मत के पासी देलु महुली मते घाटी हेलु ठीक रखी था सर जनता छु हंता पलाबू हे जाने रहे तोर की पिंदलाबो सोनबी ने रहे से मत कंटा जेंटा की हरिर रस সেটা হচ্ছে মদ বাবু মহুলিতি ঘাটিয়ে চান হ্যাঁ কান তোরাকে যাই করে পাউজ গুটে পি দেখবে সত কথা কিবা গঞ্জাই ঢুকে পি দেখবে হ্যাঁ আর ইনকে আসি করি মুই নাই জানি তোমার নাই জানি ইনকে কাহি এই ছপা আমি মত পিছু বাধ্য মত আমি পিছ কোনে খাউছু হ্যাঁ, আমি আফু খাউছু আমি মত পিক রাইছু হ্যাঁ আমি গঞ্জে খাই কে রাইছু নিশারতে যেন কালামর ঘর কে আইছ হ্যাঁ তুমি বাধ্য মত পিকরি আইছ কি করে আইছো সাইকেল ছাপি করে আইছো কি মিঠু ছাপি আমি মত পিক রাইছু হ্যাঁ সখা মাই ঘরে যেন মহাভারত রূপতে কহিলে আমি भी হেনতা মহাভারত রূপতে কহিলা ছাড়বিলা শুনো শুনো সভাজন ঝিমতি খেলার কথা গুরু পাণ্ডব খেল খেলালু হেলে হরা চিতা পহলা দুসা আলা বেগে রে রে কর করি রাগে গরব করি মনে দৃষ্টিকে পকালা বিশা ছিতরি পল্লা থানে নিজর দলকে দুসা গলা দুর্যোধন দেখি করে উৎস খেলা ভীম পল্লা উঠি গুটে গোদাতি ভীম পিলা সবকু দেলা কুটি কন্ন দুসা দুর্যোধন সবে হেলো অচেতন যেতে ছিলে ওতকা গুটে গোদাতি ভীম পিলা সবকু কলা ছেতকা कहां के छक्का करबो मामू घर वाले करे आइछ হ্যাঁ माई वाले करे सम्मान তুমি গলা আমি ভঞ্জা বলে করে সম্মান দিও के छक्का कराने है ছেতকা করা যাসি আমার ভঞ্জন নিশারাতি কাহি আসবে হ্যাঁ আমার ভঞ্জন নিশারাতি নাই আছান মামু ঘরকে আবার করে টাইম থেসি ভাই হ্যাঁ আমার ভঞ্জন তো ছোট্টে আছান ভঞ্জা বল দেব মানি দেব কবাট খড়ি দেব জন্টা পত্রা হইছে উত্তর আসু পহলা এটা গুটে প্রশ্ন তুমি গুটে সাইডা গুটে নাই নাই তোমার গুটে ঢুলিয়া গুটে কৃষ্ণ কান কৃষ্ণ কান্তা দেশন সখা কৃষ্ণ ঠিক আছে বলো শুনো থা বলো আ সুবুচে আছু যুদ্ধ ক্ষেত্রকে যাইথিবু তবি অস্ত্র লেপি গলে ঘুজমু এ লাপলা তুমি বুঝ হেতি বি যুদ্ধ করবাকে পড়বা আগ শ্রী কৃষ্ণ বলতে শুনা সংগত জ্যেষ্ঠ মাস মাই গো মনে রাখত আগ শ্রী কৃষ্ণ বলতে শুনা সংগত জ্যেষ্ঠ মাস মাই গো মনে রাখত পূর্ণিমা দিন ওটই আও স্নান যোগ আগনারে রাজ কে আমাদের উঠি আও স্নান যোগ আগনারে রাজ ককুয়াকে গল মারি যা সুন্দরী ককুয়াকে গল মারি
ହେଇଥିଲା शुक्रवार दिन होता से दिन कोकुआ के जितले मारी जिछन बाबू तोरा बाली के केरे जेथा केन बनो के जइथिलो बोलथिले पहला केन बने मरि थिलो बोलथिले आगो से बनर नाम शांतरा बन अरे सात जदु वंश हेले निधन आगो से बनर नाम शांतरा बन सात जदु वंश हेले निधन आगो कादम्बरी रस खाई अपना मध्यरे होना होनी हेले आगो अपना मध्यरे होना होनी हेले समस्ते मरिले तही सोनागुरी समस्ते मरिले तही से बनर नाम होचे शांतरा बन से शांतरा बन के जेते बेला पले जिछन बाबू से बन होचे गोटे एंता बन जे भी पसी जिबा भाई भाई के चिन्ह नहीं पारे बापा पुओ के चिन्ह नहीं पारे पुओ बापा के चिन्ह नहीं पारे तो से कादम्बरी रस के से कदम्ब वृक्ष थिला से कदम्ब वृक्ष कोकुआ पक्षी भलिया दिसुतला इटास्ते कोकुआ पक्षी भलिया से गौड़ माने कना करले जे जेन मुसल धरी थिला से मुसल जेते बेले से गच्छ के पिटी देले से गच्छरु काना बाहरिबा क्षीर बाहरिला से क्षीर के जेते बेले पान कले बाबू समस्त मतुआला हे गले अच्छा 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 आज काले कॉलेज जुग देखबु जनता पाउज जदी गुटे के जुड़े पी देला केंता निशा घारी आसी चली हुला तीन तीन डाल मोली हुला चार चार लाख मा का चाला उल्टो सेंत कादम्बरी रस जेते बेले पान करि देले निशा छाड़ी गले निशा हे गला जेते बेले हां हां बापा पुओ के चिन्ह नहीं पड़ला पुओ बापा के चिन्ह नहीं पड़ला भाई भाई के चिन्ह नहीं पड़ला बाबू निजर निजर भितर होना पूजा हे करी सने से जगह रे मरि गेल सबे मरि गेली तापरे भगवान का बोले जानिछ जदी आर के कनो छरे चक्र तू जा जे काटी दे जने थबा जे का करबे संसार थबे आर केनता कले आगो सर्वस्य सर्वप्रथम आसिला चक्र पेसिलिता सिर काटिला आगो सर्वशेषरे प्रदम्न आसिला चक्र पेसिलिता सिर काटिला अच्छा अच्छा आगो सर्वशेषरे प्रदम्न आसिला चक्र पेसिलिता सिर काटिला सुनगो नारी रतन दे लो दे से बन तेजिण अन्य बन गली अच्छा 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 आगो से बन तेजिण अन्य बन गली चक्र केनता नहीं थे तुमर हाथ तुमर पर दिले पाखा काहे नहीं थाई बोले आगो से बन तेजिण अन्य बन गली चक्र नथिला मोर करनारी बर चक्र गला बई कुंठपुर चक्र के जते बेला आदेश दे देले भगवान सियाडू प्रदम्न आसुचे बाबू प्रदम्न र मुड़की काटी देला और चक्र केन के पलाला और का करबा मुई तो मनुष्य मारी देनी आज मैं मनुष्य मारी देली पाप काम कर देली मेरा हाथ के नहीं जाना वेला और सीधा बैकुंठ के पले गेला बे तोर चक्र थिला के नहीं थिला तोर पाखा बोल थिला काजे सुनु तापर भगवान से बनाते जिडो अन्य बन गली गाथी जने मरी गला केनता लागसी सुन साइन लागसी जदी सारा जदु वंश मरी जिछन हां हां भगवान को केनता लागि थे ए बा पूरा मन दुख लागबा तो जेते बेले अन्य बन पले गेले से बनन ना काना काला थिला आगो से बनर नाम सुरेश बन मिश्याली लतारे कली शयन आगो से बनर नाम सुरेश बन शियाली लतारे कली शयन मैं पूर्व आर मुंड कली आर दक्षिण दिगरे पवन मारई आगो दक्षिण दिगरे पवन आसई चिंतारे हेली मैं धारी सुनागुरी चिंतारे हेली मैं घारी से बनर नाम होचे सुरेश बन सखा से सुरेश बन के भगवान पले गले आर श्याली लता वाला गुटे लह से लह केन गछ लागि थिला जानि छ गेल गछ लागि थिला अश्वत्थ अश्वत्थ तत्व बोले हे नि पारे
সারা কাগজ উড়িয়াতি কহ আমি ইংলিশ পড়িনি সেটা হচ্ছে পিপল গছ পিপল গছরে সে লহ লাগিଥିଲା সে লহরে ভগবান যেতবেলে শয়ন করিছন তাকর যদুবংশর কথা ভাবুছন চিন্তা করুছন আজ মুই নিজ মোর যদুবংশকে মারি দেলি মুই কেডে অপরাধ কামটে নে কলি বলি করে যেতবেলে শয়ন করিছন চিন্তারে ঘারি হউছন এই সময়কে কেনতা হলা কাহিছে আগ রাত্র হବାକୁ চারি দণ্ড বাকি থিলা আর সে স্থানে সবর আসি মিলিলা সেনে কেতে টাইম হইতলা সবর জন মারিতলা বলুথলে সেনা ঘন্টা উলা হইতলা কাথ ঘন্টা কান্থ ঘন্টা কেতে সমিয়া হেইতিলা ওয়েলু আমি ঘন্টা হুলা আইছে বলছো বেল আগ রাত্র হেବାକୁ চারি দণ্ড বাকি থিলা মাত্র 4 ঘন্টা বাকি থিলা রাত হবার লাগের আগ সে স্থানে সবর আসি মিলিলা আগ মৃগ প্রায় ভাবি মতে আর ফিরিকা ধনুরে নারাজ পুরাই আচ্ছা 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 আগ ফিরিকা ধনুরে নারাজ পুরাই বিন্ধিলা অতি তুরিত গো সজনী বাজিলা মো পাদ গতে সময়কে সবর যেতেবেলে বাবু মৃগ মারি যাইছে আচ্ছা সকালু রাত হবাকে গলান রাত হবার লিগে 4 ঘন্টা বাকি আছে আসি আসি করে সে সুরেশ বনকে পৌঁছি গেল পৌঁছি যাইছে দেখিলে যে শিয়ালি ভনা ভিতরে ভগবান তাঙ্কর বামা গোড়কে ছন্দি দিছ আর যেতেবেলে যদুবংশর কথা চিন্তারে ঘারি হউছ এই সময়কে কা বলছে সবর কা বলছে আরে মৃগ তো তুমি নুরি নুরি সকালু তো বেল বুড়ি গলা বুড়ি গলানো তুই আসি করে শিয়াল ভনা ভিতরে লুকিছু আজ কাহে যাবু আজ কাহি যাবু মতে নেই দেখবার বলুছু হয় আর দুই কানকে পট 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 পিটু চুকা বেলা আর ফেরিকা ধন যেতেবেলে নারাজ সরকে লগে করে বিন্ধি দেলা ভগবান করে পাদে বাজি দেলা কেন পাদে বাজলা পাদ তো পাদ নেই নেই পাদ বলে হেন্তা ওই ডেবরিটা কি আগ বাম পাদর কনিষ্ঠ অঙ্গুলি বাম বলে ডেবরি গুণ হ্যাঁ মতে উড়িয়াতে কহ মতে ইংলিশ রে পড়ি কে আগ বাম পাদর কনিষ্ঠ অঙ্গুলি সরমন লাগে নব ছইলি আগ নিদ্রা ভাঙ্গি গলা মোর যারা সবরকু আদেশ বিহিলি মুই যারা সবরকু আদেশ বিহিলি যাব তু হস্তিনাপুর রে সবর আনিব পণ্ডু কুঁವರ বাম পাদর কনিষ্ঠাঙ্গুলি সরমুন লাগে নব ছইলি যেতেবেলে বাম পাদ যে সে সরটা বাজি গেলা ভগবান চিৎকার করে দিলে চিৎকার বলে রড়ি দিলে বো বেড়া হেটা বি সহজ কথা কেবে তিনি জানবার বলে বলে কে এড়ে কামটে করি দে লাগা বলি যেতেবেলে কেড়ে কামটে কেন রাধম এড়ে কামটে করে দিল বলি করে ভগবান রড়ি দিলি সে জায়গায় সবার বুড়া সবার সে জায়গায় প্রবেশ কলা বা আচ্ছা তো দৌড়ি দৌড়ি বলে দবলি দবলি পলে আলে বা কিন্তু আওয়াজ লাগা বইলার যেতেবেলে পলে আসলা দেখি দিল যে কৃষ্ণ ভগবান হে প্রভু বলে হে প্রভু মুই ভুল করে দিয়েছে মতে মারব বলে মার মারি দিও প্রভু কি তারব বলে তারবা বলে তার সে জায়গায় ভগবান বলে তুই ভুল নাই করে রে বাবু তুই ভাল কাম করিছু তুই ভাল কাম করিছু তুই সোর করুছু বে ততে যন্ত্রে এত আজকে বর দিছিলি বে মুই যেন রাম হইতিলি হ্যাঁ হ্যাঁ তুই যেন অঙ্গ থইছিলু তোর বাপাকে যেন মুই লুকি লুকি মারিছিলি। বালিকে যেন মারিছিলি হ্যাঁ, হ্যাঁ। তুই তার পরে বাবু যেন বর দিছিলি এই দ্বাপর যুগে এটা তুই মতে মারিছু আর তুই ভুল নাই করে তুই ভাল কাম করিছু তুই না আর দেরি নাই করন তুই না আর দেরি নাই করন ওই তুই জলদি যা তো বেশ সে পঞ্চ পাণ্ডবকে মোর সখা অর্জুনকে টিকে ডাকি আনবো বলে আনবো বাবা যা। যেতেবেলে সবর বুড়া যে করে যুধিষ্ঠিরকে কহি করে পঞ্চ পাণ্ডব অর্জুন সখাকে ডাকি আনলা বাবু সে জায়গায় কেনতা হয়েছে জানিছ কা কেনতা হইছে আগে সকালে আসিলে বীর অর্জুন আর ধন ভুলে কলা কলি হরণ এই আগে সকালে আসিলে বীর অর্জুন ধন ভুলে কলি কলা হরণ পরাণ ছাড়িলা মোর আহা বাবু ও আর অর্জুন বিরজে মুখাগ্নি দেলে কি বাত দেখ হরিবংশ ঠার নারী বর অছি সপ্তম খণ্ডর
কা বলে যুধিষ্ঠির জানিছ কা বলে এ বাবু তুই যদি তোর সখা কৃষ্ণের পাক্ষে যাউছু ছাছুই নাই করবু ছি দেলে কা হে বাজে বইলে হয় তো সে জায়গায় কা বলে কা বলে তোর সবু কলা নেই করি বেশ বে পলেই যাবে ভাই হ্যাঁ হ্যাঁ তো যেতবেলে অর্জুন আসিଥିଲେ ভগবান যেতবেলে সখা হয়। মোর পাদর স্বর টিকে কাঢ়ি দিও বলছিলে কাঢ়ি বাবু দিও বলি। সে জায়গায় অর্জুন বলছিলে নেই নেই সখা মোর মুই বড়- তোমার স্বরটা কাঢ়ি নেই পারে মোর বড় ভাই মোর বড় ভাই যুধিষ্ঠির মতে মনা করিছ তোমকে ছিবার লাগি तुमको छेबार लगी मते मना करिछ हाँ। तुमको मैं छुई नहीं पारे के तुम्हारा सरटा काढ़ी কাহিনী পারে से जगह रे भगवान टिके रागी गले কা রাগি গলে কা বলে तुम्हार लगे मैं काम काम नहीं करियो सखा बेस, तुम्हार तुम्हार काम- केन विपत्र में साज्य नहीं है नहीं है। तुमको आर केनता काम कले जकर हेबा বে लास्ट के मैं तुम्हार लगे बोल कर महाभारत युद्ध रे सारथी साजनी तुम्हार लगे बोल कर তোমার হলিয়া হইতিনি तुम्हार होलिया होइतली বেশ আর আজে মতে বিপদ পড়ছে সর টিকে কাঢ়ি দিও বলছ যদি কাই কাঢ়ি বলছ দিছ ঠিক আছে নাই ছিও হে তোমার ধনুতি টিকে ঠেলা ছি দিয়া বলে বাবা छोड़ नहीं रोड में खींची तू हाँ हाँ যেতবেলে সে গান্ডি বাঁধন के अर्जुन लंबे कर छुई देले बाबू हाँ, हाँ। भगवान तांगर कलाटा नहीं करी से जगह रे से जगह रे मरी गले आहा। हरिवंश रे प्रमाण छे बेश हेला हेला का बोला कागो सेना मौसी मरी गले बोला सेनु सेना भगवान मरी गले बोला মরি বলে যে না রে বহু বাবা কহুছন যে সেন পরে ভগবান মরি গলে বলছো ননিলা হলো বাবু বেলা মোর যদুবংশ লুকে কাদমরি রস পিলে হ্যাঁ আর শান্তরা বনে হোনা কোটা ওছা হে করি তাকর মলি বইলি হ্যাঁ আউ মুই যাই করি সুরেশ বনে শালিলতা তলে মলি বইলি হ্যাঁ হ্যাঁ ননি হলো হেলা বলছন হ্যাঁ হে মোলা বেলার কথা পত্রামি হ্যাঁ হেলা বলছন দেখবো কিছু নে হেবার তারা মোলা বেলার কথা ফের পত্রামি হেলা বলছ ননি মলা লোক মানে ঢাকানা সির পাস তোমার মৃত্যু সময়ের কথা তোমার মৃত্যু সময়ের কথা গো কানু নন্দর বেটা গো কানু নন্দর বেটা তোমার মৃত্যু সময়ের কথা তোমার মৃত্যু সময়ের কথা গো কানু নন্দর বেটা গো কানু নন্দর বেটা মতে বুঝাই বসে কথাটা মতে বুঝাই বসে কথাটা গো কানু নন্দর বেটা গো কানু নন্দর বেটা ननीला হলো एक ऊपर तुमको ले किए बुगी थी ले गो किए बुगी थी के ऊपर तुमको ले किए बुगी थी ले गो किए बुगी थी ले মতে কহেব তাঙ্কর নাটা মতে কহেব তাঙ্কর নাটা গো কানু নন্দর বেটা গো কানু নন্দর বেটা ননীলা হলো বাবু কে যেতেবেলে বুহি করি নেলে হ্যাঁ হ্যাঁ কেতে জন বুহি করি নাই থিলে হ্যাঁ ননি হলো কেতে জন বুহি করি নাই থিলে যে কহি দেবে কহিদেবে। সেমানকর না কে না যে কহি দেবে হ্যাঁ আকে কানা হইছে জানিছ হলো বহু আর কেউ নদী পরে নেই তু রাখিলে মাধই গো তু রাখিলে মাধই
बाबू के जेते बेले बोही करी नेले हाय हाय जाई करी के नदी रखी थिले हाय से नदीर ना कहि देबे कहि देबे काहे काठे से बिंड के पुड़े थिले जे हाय काट्रो ना कहि देबे हां नने हाले केते भार काट लागी थिला हाय केते घी टीन लागी थिला हाय मुखा अग्नि के दे थिला हाय सब गुटा गुटा करे कहि देबे कहि देबे आके काना हिचे जानि छ काहे बहु ए केते दिन दाह कले ई कथा कहेब भले मा ई कथा कहेब भले ए केते दिन दाह कले ई कथा कहेब भले गो ई कथा कहेब भले मते कहि देब गुटा गुटा मते कहि देब गुटा गुटा गो कानू नंदर बेटा गो कानू नंदर बेटा ननीला हाले ताकर पिंड के जन पुड़ै थिले हाय हाय कते दिन पुड़ै थिले जे कहि देबे कहि देबे आके कना है जे जान छ काहे बहु ए पिंड पुड़िला की नहीं हे प्रभु नीला माधवी गो हे प्रभु नीला माधवी ए पिंड पुड़िला की नहीं हे प्रभु नीला माधवी गो हे प्रभु नीला माधवी तुमको पचारे किरटिर बेटा तुमको पचारे किरटिर बेटा गकानू नंदर बेटा गकानू नंदर बेटा ननीला हाले पिंड केते दिन पुड़ला हाय हाय से पिंड पुड़ला कि नहीं पुड़ला हाँ। नहीं पुड़ी बोले भी कहि देबे कहि देबे पुड़ला बोले भी कहि देबे कहि देबे। जदी पुड़ला केते दिन पुड़ला जे कहि देबे हाँ। आइटा केन पुराण रे अछि हाय पत्रे आसत जे नागो बाबू इटा केन पुराण रे ओछे जे बुझाई करी कहि दब मां मने मौसी मने दादा मने भाई मने जेते अछन से मने बुझे नहीं तोर मूड पुरान थी ओए तोर बुआर मूल पुराण थी नहीं धने जब ना हो गया हमने तुम्हें को धने मोरी गोला हां के बुही नेले का खोटे नेले केते भार काट लागी थिला केते घीटी लागी थिला के मुखा अग्नि देला से जब जानू थले तार मूर्तु हेता का ननीला हाले संग कृष्ण भगवान ओए नहीं जानी कहीं छ बोला संग भगवान सब कथा तुमको जना छे नहीं जानी बोले छ नहीं जानी तो इनके कहीं छ हाँ हाँ से कहतो ने कि नहीं तोर माई घर व्यवहार रे पूरा बाराड़े उछली जो हे तो गरबा नहीं करबा बोलो अति गर्व होता लगता अति मान तो गौरबा अति दान बोले बार तो सर्व मोहित गहिरतम अति गर्व कला जलंक रावण मरिला अति अभिमान कला जो दुर्योधन नाश कला ननीला हाले अति दान देला बोली के बोली पाताल के गला हेंता तुम भी केनी सब चापी दम तुम मुझे जाने नहीं पारो आमे गर्व करछु काना से करिछ ननी संपूर्ण नाग बोली देखे ने हेबो मुई बोली करी काय हला जे जंटा पत्र बत्तिर उत्तर छचुच्चा नहीं बोले भुई ननीला जानिछ एडा संप्राय भई केते बेले भी नहीं होए ननी हाय न जानी बेदार वृत्तांत प्राणी हुअंती पटो से पटो जानी छ कि नहीं जानी इन के आनी छ आई के आई छ टिके रोचा जानी छ कि नहीं जानी होए तो बुरा लटी करी तमे कुटकुटी हेलो नहीं पारे तुम्हें उठी गुरु सभी थे विद्या पढ़ी थे छेल बोलिया तीन नाथ बुठीर संगे हब कोटी हमको करवा कुरकुटी हाँ। तमे से तमे
কহি দউছ শুনু তো ননিল কই ফুল ফুটি দিশালা গো বাবু মোর হে কই ফুল ফুটি দিছে লাল বড় বাবু গো বাবু হে কই ফুল ফুটি দিছে লাল কই ফুল ফুটি দিছে লাল গো বাবু মোর হে কই ফুল ফুটি দিছে লাল বড় বাবু গো বাবু হে কই ফুল ফুটি দিছে লাল চাতাল চিটকা চিটকি দামি সাবিলর গুরুর চালা মুই চাতাল চিটকা চিটকি দামি সাবিলর গুরুর চালা মুই হাকর ঘর ভাঙাবা হালক হে কই ফুল ফুটি দিছে লাল বড় বাবু গো বাবু হে কই ফুল ফুটি দিছে লাল এটা কাহার চালাস জানিছ তো তাহা জানি করি যুক্তি তর্ক করব এটা সামিল গুরুর চেলা ননিলা তোমার বাগিরি কৃষ্ণ ইনু কেতে গলে ন তোমার ভলিয়া রাধা তুমি জানি কটি হউছ তুমি বিন কেতে বেলা পলাই যাব যে সোনিয়া নেই तुमको करे दमे धुरु कुटा तुमको करे दमे धुरु कुटा गो कुहा पातल घटा गो कुहा पातल घटा इटा नरेंद्र गुरु चालाब रे जानिछ तुमको करे दमे धुरु कुटा तुमको करे दमे धुरु कुटा गो कुहा पातल घटा गो कुहा पातल घटा ননিলা এটা ওঠু গুরুর চেলা আর সামিল গুরুর চেলা ননিলা পুরাণ শাস্ত্র পড়িথিব তো আকে ফকলা ফিকি হব আর সপুর সঙ্গে লড়াই লাগব সপুর সম্বলপুরি গাকিরি সকাল নাই পুয়া আমার সম্বলপুরি গাছ যাহা কহছি সবু শাস্ত্র আমার সম্বলপুরি গাছ গো জানিছ তো উত্তর দিয়া উত্তর আসু হ্যাঁ উত্তর আসু বাধি জি বাবা বাধে না যা উত্তর আসু বাধে, শুনা। তারপরে একেবারে উত্তর আসু তালি খেলুছু কেনটা খেল খেল খেলাস এটা সম্প্রদায় আরে মোর মোলা পর গো মাই হেতা ডায়লগ কি হ্যাঁ উত্তর আসু বলি যে মোর মোলা পর গো মাই পাণ্ডব কান্দিলের গুলগুলা হই আকুলা হই বিকল হই মোর মোলা পর গো মাই যেতেবেলে ভগবান মরিগলে পঞ্চ পাণ্ডব পলিয়ে গেলে সবর বাবু পলে সবর বুড়া আছে সবর বল্লি বস্ত্র লোকମାନେ ମଧ୍ୟ ଆସିଲେ আর যেতেবেলে আকুল বিকুল গুলগুলা হয়ে গেলে কান্দুছন কেনটা সবুর নাক যা জায়গার বোঝা মু পলাব নেই নাই পলাবা বসিত সখা হ্যাঁ তো কেনতা হয়েছে জানিছ আগ চন্দন কাঠকু আনিন খটটিয়ে কল নির্মাণ গো খটটিয়ে কল নির্মাণ চন্দন কাঠকু আনিন খটটিয়ে কল নির্মাণ গো খটটিয়ে কল নির্মাণ সুরেশ বনর
ମତେ ବୋହି ନେଲେ ସୁରେଶ ବନରୁ ମତେ ବୋହି ନେଲେ ଗୋ ମତେ ବୋହି ନେଲେ ଆଗ ଚାରି କୋଶ ପଥ ରଖିଲେ ନେଇ ରଖିଲେ ନେଇ ରଖିଲେ ନେଇ ମୋର ମୋଲା ପରେ ଗୋ ମାଏ चंदन काटाने थिले ননিলা চন্দন বল দেলে না হে যায় হয় হয় অনেক প্রকার চন্দন আছে কথা। কায় চন্দন যে চন্দন র না কহ বল না কহ तुमके तो से घुई नहीं पारे गो माँ ଆଉ କାଇଁ सखा अगुर चंदन काठ आड़े ना खटटिए कले निर्माण अच्छा, अच्छा। है ना का बारसी बिंधन रखी दिले के जे मोचुआ फुरबे याडो सियाडे करे बांधी बुना करे हाँ, हाँ। बांधी दिले हाँ, हाँ। से काठ होची अगुर चंदन बाबू अच्छा अच्छा खट बगैर तैयार कले सेने लोग सुरेश बनर मत बही करी चार कोस बाट के नेले आमे जंदा खोली जुगे जंदा खोना सालनी जंदा बोलु छु दुई बोटिया बाट के नहीं गिरी जनता हाँ, हाँ। दुई बोटिया बाटे घरु नौ छु रखुछ तेल हल्दी तेल हल्दी मुखाई गिरी तापरे 100 घाट के नौ छु बेस बेस अच्छा अच्छा तो केनता हेचे केनता है छे आगम होद धीतिर रे जान पिंड के मोर रखिले धन गो, पिंड के मोर रखिले धन मोहद धीतिर रे जान पिंड के मोर रखिले धन गो, पिंड के मोर रखिले धन सात दिन सात राति दाह कले सात दिन सात राति दाह कले गो राति दाह कले सखा ए मोर अक्षय पिंडटा पुड़िला नहीं पुड़िला नहीं पुड़िला नहीं मोर मोला पर गो माए तीन लक्ष भार काठ 2 लक्ष 3 घियो 7 दिन 7 रात पुड़ाले हां बाबू पुड़ला हां हेला अधा अधा केनता आठुरो तल के पुड़ी गला हां हां ये कहने ने ऊपर के पुड़ी पुड़ी गला गोला पाप अंश जते पुड़ी गला अरे दारू ब्रह्मजनटा रही जी छी रही गला ননিলা আলা 7 दिन 7 रात बाबूर पिंड के पुड़ाले হ্যাঁ 3 लक्ष भार काट হ্যাঁ 2 लक्ष घी टीन হ্যাঁ 7 दिन 7 रात बाबूर पिंड के जन पुड़ाले হ্যাঁ হ্যাঁ ननी আলা बाबूर पिंड नहीं पुड़ला পুড়লা पुड़ला जे आठनु तल के पुड़ी गला হ্যাঁ कोहने नु तल के पुड़ी गला হ্যাঁ ननी जगत ध्यान आज्ञा और श्याम सुंदर आज्ञा बाबू ये दुई आज्ञा में मुद्रा प्रदान करी क्या बात से आज्ञा मन को मंगलमय पुरुष तंकर सर्व मंगल करो बुलंद गवा हरि वाला तंकर चलपत्रे पुष्पवृष्टि बुलंद गवा हरि वाला जही गले जजुक्त बुलंद गवा हरि वाला और गवा हरि वाला और गवा हरि वाला ननीला আলা आठनु तल के पुड़ी गला कोहनी नु तल के पुड़ी गला हाँ। जते पापन छटा पुड़ी गला हाँ। दारू ब्रह्म रही गला से दारू ब्रह्म जन रही गला दारू ब्रह्म गला कहीं गला গলা কহি कुछ जेने पुड़े छन हेना पुड़ी छे आज काले मनुष्य के पुरा ले काहे हते का ननीला आला। मनुष्य लोग पाउस है जबा हाँ। संग कृष्ण भगवान हाँ। दारू ब्रह्म पाउस होई न पारे कहीं गला जे कहो बोला কহি গলা যে কহ से दारे ब्रह्मटा काहे गला হ্যাঁ ठीक अच्छे आगो सुंदर जे शब्द होला सुनो बाबू कुंतिंगर बोला हो सुनो बाबू कुंतिंगर बोला सुंदर जे शब्द होला सुनो बाबू कुंतिंगर बोला हो सुनो
কেবে নুহে ক্ষয় ই অক্ষয় পিণ্ড কেবে নুহে ক্ষয় কেবে নুহে ক্ষয় তাকু সমুদ্র মধ্যরে দিয় ভসাই দিয় ভসাই দিয় ভসাই মোর মোলা পরে গো মায়ে शून्य आकाशवाणी है हे कुंतिंदर वाला तुम्हें 7 दिन 7 रात पुड़ाल ने पुड़ी पल्ला आर भी चेष्टा करछो वर्ष वर्ष धरि करके मास मास धरि कर पुड़ाले भी ई पिंड के पुड़ाई नहीं पारो ये मारे दारू ब्रह्म ने पुड़ी पारो बेस बे ताके तुम हे समुद्र ने भसे दियो फसाई बोले दियो बोली से स्थान तापर हटा सबरा बुढ़ा आर अर्जुन सखा तुम्हें जो प्रभु तुमको जत चेष्टा कलो ने पुड़ी पाल्ला बोले तुम्हें जो प्रभु बोले आर से समुद्र रे भसे बांके महानदी भसाई देली ননিলা বাবু বলে বাঙ্কি মহানদীরে নিয়ে ভসাই দেব বলি বলছ হ্যাঁ। বাঙ্কি মহানদীরে নেই করি যেন পিণ্ডকে ভসাই দেলে উহলি উহলি কেনার কে পলে গলা কি কেন্তরে অজয় হেলা কি পিণ্ডরে বেলপাতি হেলা কি সব পিণ্ডকে মাঝ মগর খেলা পিণ্ড গলা কাহি বল কাহি গলা পিণ্ড হেটা বালটা পেহি গলা পাল্টা পেয়ে গলা দারু ব্রহ্মরে বেল তাপিনে হয়ে কাহি গলা যে কহ কাহি গলা যে কহ बुआ तुमके तो केचुआ गला नहीं पारेगा केचुआर मौसी आउई केचुआर मासी है हदी लेके अच्छा ठीक আছে কাহে গেলা तार मासी तो भलो दे केचुआ करता আগম হত ধীতিরু জাণ নীলগিরি কোশ প্রমাণ গো নীলগিরি কোশ প্রমাণ মহত ধীতিরু জাণ নীলগিরি কোশ প্রমাণ গো নীলগিরি কোশ প্রমাণ ভাসি ভাসি গলা গো নব চইলা ভাসি ভাসি গলা গো নব চইলা গো নব চইলা আগস স্থান মোর পিণ্ড মিলিলা যাই মিলিলা যাই মিলিলা যাই মোর মোলা পরে গো মাই से मोर पिंडटा भासी भासी कर जाई करी हां हां नीलगिरी क्षेत्र रे लागी गला लागी गला हेला क्या बोला तो हेला कागो मौसी যে নালা বহু ও গো হেলা কে বলছ ননি হলা বাবু বলে পিণ্ডটা নীলগিরি ক্ষেত্রে লাগ গলা বলে হ্যাঁ। সে নীলগিরি ক্ষেত্রରୁ গলা কাহি বলা গলা কাহি হটা কহ बुआ পড়ে গলে হই যাইছি तोमर दोही मई गला थोवा में नहीं पारे दियो नहीं मा को सखा नहीं पारू तुमके ठीक अच्छे हां बोले सेटा काहे गला है फिर पुणी थरे कणा हला सुंदरु जे शब्द हेला सुन तुम्भे सबरा भोला हो तुम्भे सुनो सबरा भोला सुंदरु जे शब्द हेला सुन बाबू सबरा भोला हो सुन बाबू सबरा भोला दारू ब्रह्म नहीं रख तुम्हें तो ही दारू ब्रह्म नहीं रख तुम्हें तो ही हो रख तुम्हें तो ही बाबू अरे बाघर गुम्फार रखिला नहीं रखिला नहीं रखिला नहीं मोर मोला पर गो माए सखा सबर बुढ़ा के पुणी शब्द है आकाशर शून्यवाणी हां हां हे सबर बुढ़ा मोर दारू ब्रह्मटा बांके महानगर भाषे भाषे जिकर नीलगिरी क्षेत्र रे लागे छे लागे छे। তুমি সেনু নিও আর জঙ্গল ভিতরে
সে যেন বাঘর গুম্ফা আছে সে বাঘর গুম্ফারে মতে নীলমাধব নামরে পূজা করবেলা সে না নীলমাধব নামরে ভগবান পূজা পাইলে হেলা কা বল হেলা জানা আলে বাবু ওয়া ওয়া আরে হেলা কা বলছো হেলা হ্যাঁ গাই দেলে নাই হয় গাই দেলে হাই যাবা হ্যাঁ। কাহার লেখা কেন গুরু লেখিছন পুরাণ র প্রমাণ আসু গাই দেলে হাই যাবা যে তুমি দেখবার লাগি চাহুছ হ্যাঁ দারু ব্রহ্মাকে দেখবার লাগি চাহুছ কে তোমার 5000 খনি পারবো 5000 র কথা কହୁଛ 10000 ধরি করে যাও তুই কাগো মাতি 80 টাকা টিফিন খাউଛୁ গো ওয়ে কাইসোয় মাছ সখা তো যেতেবেলে বাবু সবর বুড়াটা সে বাঘর গুম্ফারে পূজা করিছে নীলমাধব নামরে ই সময় পুরীর গজপতি ইন্দ্রদম্ন রাজাকে স্বপ্ন হেলা জমরা দারু ব্রহ্ম নীলমাধব নামরে পূজা পৌঁছে पूजा पहुँचे और तुम्हें जल्दी मत नहीं करी मंदिर तुली कर जिते पूजा कर पाइला बाबू जिते स्वप्न दिले संगे संगे चारिदिग को 4टा मंत्री पठाले बाबू विद्यापति मंत्री आसीथिले सबर बुढ़ार गोटे झीटे थिले तार ना होचे ललिता से ललिता के बिहा हला ये सब खबर जिते पाई गला जे कर इंद्रदम्न राजा के कहि दिला तो यादे भगवान केना अछन এছি বর্তমান देखी जिबे परे হ্যাঁ आग पुरीर बड़ देउलर मुहिग रहिछि पुरीर बड़ देउलर पूजा में पाउछि भक्तर मन बाचा पूरण करुछि पुरीर बड़ देउलरे से जगह जगन्नाथ रूपे भगवान पूजा पाउछन आर भक्त मानकर দুঃখ খণ্ডন করুছ दुख के खंडन करुछन তুমি বের जीवा बोले তোর টাকা খণ্ডন করমু সতে কে তোর টাকা आग सप्तम खंड हरि वंश देख थरे मोर नारी सोगो देख थरे मोर नारी सो सप्तम खंड हरि वंश देख थरे मोर नारी सोगो देख थरे मोर नारी सो ताहा पचारिल सब तो शुणिल जहा पचारिल सब तो शुणिल गो सब तो शुणिल कार लेखा बोलुले आग मुरुख एठू गीत लेखई गीत लेखई गीत लेखई मोर भला पर गो माई सप्तम खंड हरिवंशर प्रमाण আছে যদি নাই পাবো বেশ আমার ছকর মাল আমার আঁঠু গুরুর নিকে जीवा পচরে হ্যাঁ ইয়াদে হেলা কাগো মাউসি জানা আলে বাবু ওয়া ওয়া আরে হেলা কে বলছো ননি হলো হেলা বলছন হ্যাঁ হে বলা বেলার কথা ফের পত্রামি হেলা বলছন হ্যাঁ কিছু নাই হবার তালি ঠিক কেন আছে। হেলা কিছু নাই হবার তালি ঠিক আছে কিছু নেই হবার তাহলে মুই মানুছে হেলে আমার বলকে বের সারা যদু বংশ দেল মারি সারা যদু বংশ দেল মারি হগুপ বয়সী ধারি হগুপ বয়সী ধারি তুমি তো কুটক পটিয়া হরি তুমি তো কুটক পটিয়া হরি হগুপ বয়সী ধারি হগুপ বয়সী ধারি ননিলা হলো
যদুবংশ যাহা ଥିଲେ ସମସ୍ତଙ୍କୁ ବାବୁ ନିପାତ କରି ମାରିଦେଲେ ମାରିଦେଲେ ମାନେ କେତେ କେନ୍ତା ଲୋକ ନା ହେଇଥିବେ हेटा भाबो तुमके भी खत्म କାହାକେ ବି ହାପତ ନାଇଁ କଲେ ସତେ କେତେ ନିର୍ଦୟା ଲୋକ ନା ହେଇଥିବେ ହେ ଆକେ କାଣା ହେଇছে ଜାଣିଛ କାଣିଲେ ବହୁ ଏ ନିଜର ପୁଅ ନାତି ମାରି ନିଜ ଛପାଇଲା ହରି ଗো ନିଜ ଛପାଇଲା ହରି ए निजर पुआ नाती मारी निज छपाइला हरि गो निज छपाइला हरि जले बुढ़ालो दारी कापुरी जले बुढ़ालो दारी कापुरी हर गुप पैसे धारी हर गुप पैसे धारी ନନିଲା ତାଙ୍କର ପୁଅ ନାତି ଯାହା କିଛି ସମସ୍ତଙ୍କୁ ମାରିଦେଲେ କାହାକେ ବି ଆହପତ ନାଇଁ କଲେ ସତେଲୋ ତ ଆମର ଘରକେ ନିଶାରାତି ଆସିଛନ୍ ଆମକୁ আর ছাড়বে खेती लगी ए कथा के भाबर हमने जुक्ति तर्क कर তাকর নিজটাকে নাই ছাড়ি আমको আর মানে ছাড়বে কে আকে কানা হেছে জানিছ কাইলে বহু এ ও বাকি এ বঞ্চিছে হরি তার না কহব খুলি গো তার না কহব খুলি এ ও বাকি এ বঞ্চিছে হরি তার না কহব খুলি গো তার না কহব খুলি তো ওই ঠুলে খে বিচারি মূর্খ ওই ঠুলে খে বিচারি গুপ পয়সি ধারি গুপ পয়সি ধারি ନନିଲ ଆର ବାବୁ ଘର ତ ଯାହା ତାଙ୍କର ଗୌଡ଼ ଜମା ଥେ ସମସ୍ତଙ୍କୁ ମାରିଦେଲେ ତାଙ୍କର ଗୌଡ଼ କୁଲାର କେhe ନାଇଁ ନ ସମସ୍ତଙ୍କୁ ତ ମାରିଦେଲେ କିଏ ବଞ୍ଚିଥିଲା କିଏ ବଞ୍ଚିଥିଲା ଯେ ତାଙ୍କର ଗୌଡ଼ କୁଲ ଫେରା କେ ଉତ୍ପନ୍ନ ହେଇଥିଲା ସେ କେନ ଥିଲା ଯେ କହିଦେବେ ତାର ନାଁ କେନା ଯେ କହିଦେବେ ଆଇଟା କେନ୍ ପୁରାଣରେ ଅଛି ପତ୍ରେ ଆସ ତ ଜେନା ଗো বাবু हाँ हाँ এটা কেন পুরাণে আছে যে কহি দেব इला आ ती भूल भाल बस बसी देलु का बोल छे मुई है छ बाबू आ पत्री तो हे बटक रे आ बरी जो हे बटक रे हे सोनपुर बस बोलाबे ती तो संबलपुर बस बसी जो दोस्त कहा हो जो मु गा दे गुट्टे को था मैं घरे जन बोलतन तमे तो सब जदुवंश के मारी देला मारी देलो फिर किए थिला जे फिर हमरे गोरकुल तार माने फेर अछि लास्ट के प्रथम ना मच्छी थिला जे चक्र पेसिकर तेरे मुड़ के काट दे गला सब आर पर के बचला सबे तो मोले बुआ सबे मोले सुसार सोला हां आर पर के मल अछि आर कियो छरे रानी কে বঞ্চিতিলা যে গৌর কুল বাহালা কেন পেনুয়ানো ফুটলে কি পেন ভিতর বাহালে गेनवारु बाहरी छ ওই তোর বার মুড়ু বাহালে पहले का बोलछन जो गौड़ माने जे न छन जे जेन अछन यहा देवे संसार थी होय केन आसले बोलछ सत कथा ठीक है आगा बाणसुरर झियो सौ सबति ग हनाई अनिरुद्धर घरणे आगा बाणसुरर झियो सौ सबति ग हनाई अनिरुद्धर घरणे आरे सेति के समय गर्भवती थिला आरे मनुष्य मानस न मरी गले हाजी माने मरी छन का से शांतरा बन के जई करी बेस। निजर निजर भीतर होना पूजा करी आगे मोले मनुष्य मानस न मरी गले हाजी माने मरी छन हाँ हाँ आगो बाणसुरर झियो सौ साबती गो हमाई अनिरुद्धर घरुणी
ଆରେ ସେତିକି ସମୟ ଗର୍ଭବାସ ଥିଲା प्रेग्नेंट बोलो ହେଟା ଆଗ ସେତିକି ସମୟ ଗର୍ଭବତୀ ଥିଲା क्या बात ଧନ ରହିଲା ବଂଶ ମୋହରି ଗୋ ରହିଲା ବଂଶ ମୋହରି ଧନ ରହିଲା ବଂଶ ମୋହରି ଗୋ ରହିଲା ବଂଶ ମୋହରି ବାଣାସୁରର ଝିଅ ଉଷାବତୀ ଉଷାବତୀ ନାଟ ଦେଖିଛୁ होए ହଁ ଅନିରୁଦ୍ଧଙ୍କର ପତ୍ନୀ हाँ हाँ ସେତେ ସମୟରେ ସେ ଗର୍ଭବାସ ଥିଲା ବାବୁ ତାର ଗର୍ଭରୁ ଯେନ୍ ପୁତ୍ରଟା ଜନ୍ମ ହେଲା ତାର ନା କେନ ଜାଣିଛ कहना थिला ଆଗ ଉଷାବତୀ ଗର୍ଭ ଯୋଉ ପୁତ୍ର ଜନ୍ମ ମାଇ ଗೋ ବଜ୍ରନାଭ ନାମ ତାର क्या बात रे बुढ़ी ଆଗ ଉଷାବତୀ ଗର୍ଭ ଯୋଉ ପୁତ୍ର ଜନ୍ମ ଗୋ ମାଇ ବଜ୍ରନାଭ ନାମ ତାର ଆଗ ଦ୍ୱାରିକା ନଗରରେ ରାଜା କରାଇଲେ क्या बात ଆଗ ଦ୍ୱାରିକା ନଗରରେ ରାଜା କରାଇଲେ ଅଭିଷେକ କରିଲେ ଅର୍ଜୁନ ଗୋ ଅଭିଷେକ କଲେ ଅର୍ଜୁନ ଏଟା ହରି ବଂଶର ପ୍ରମାଣ ଗୋ ଅୟଠୁ କଲେ ରଚନା ଉଷାବତୀ ଗର୍ଭରୁ ଯେନ୍ ପୁତ୍ର ଜନ୍ମ ହେଲା ତାର ନାଁ ହচ্ছে ବଜ୍ରନାଭ ସେ ବଜ୍ରନାଭ କେ ଦ୍ୱାରିକାର ରାଜା କଲେ ବାବୁ ଅଭିଷେକ ପଦ ନିଜେ ଅର୍ଜୁନ ଦେଇଥିଲେ दे ଇ ଇହାଦେ ଯେତେ ଗୌଡ଼ ମାନେ ଅଛନ୍ ତାର କୁଟୁମ୍ବ ଇଟା ସବୁ सब ଏଟା ହରିବଂଶର ପ୍ରମାଣ ଅଛି यहाँ दे हेला कागो मौसी ହେଲା କେ ଗो যে না রে বহ বাবা যেটা পচরে তুলো ইহাদে হেলা কা বলছো ননিল মা হেলানো যে 3 বজানো আসলো ন তোমার ঘরকে জন সকাল পালানো তোমার মা পা খুঁজুথিবে বলো আ ऐसी केते गेल है रे ତାକଟା ନେଇ ହେଲେ ବି 1.5 ଘଣ୍ଟା ଉପରେ ହେଇଥିବା হয়